खबर नुय मेगोना बेबेदि जाबाय मा जादों हर खामने बेबेदि बोरै जानो हागौ डक्टर आलाय मा बुंहरखो आइनि मेगोना मानो हर खामने बेबेदि नुयै जाखो मा बुंबावनो सोरांस्रि मानसिनि देहा मानसिनि जिउ हरखा फाथैलायनि दैबायदि मा समाव मा जायो जेबोखौनो मोन्थिया डक्टरा खालि बुंदों बिनि मेगना आरो माब्लाबाबो नुनाय नंला मा आयै बोरै फोथायनो हाथावगौ जे नोंनि मेगना हरखाबनो बेबायदि नुयै जाबाय आयै आफायाबो हरखाबनो जिउ गोमानानै थांबाय आरो नोंबो दिनै हरखाब बेबायदि मा महर लाखो आयै बे बोरै जानो हागौ अलंबार आइनि मेगनखौ फाहामनो हागोन ना हाया फाहामबा नुगोन ना नुवानो मा बुंदों डक्टरा डक्टरा बुंदों आंनि मेगनखौ फाहामनायनिख्रुइ फाहामैयानो मोजांसिन मानोना आंनि मेगना मोजां जाखानाय नंला दा बेयावखायनो नोंसोर आंनि मेगनखौ लानानै जेबो जिंगा दासिसै आंनि मेगना थाथोंसै बिदिनो बैसोआबोलाय मा दंबावो दिनै दं गाबोन गैया आंनि मेगनखौ फोसाबनोबा गोबां थाखा नांगोन बे थाखा फैसाखौ मानोथो आंनि बे बुरै देहायाव गारनानै जोंनि न'आव थानाय एसे सम्पतिफोरखौ नस्त' खालामनो आं जियानो जाया जाथोंसै नोंसोरो आंखौ लानानै सिन्ता आदा खालामसै आयै 10-15 बोसोर थाबावनायनि बैसोनि बुरै नोङो नोङो बुरैब्लाबो एथ'ग्राब बुरै नङा नों दाबो 10-15 बोसोरखौ आराम जोरबावगोन बे 10-15 बोसोर जोरनायावबो जुदि नों बेबायदि मेगन थानानैबो मेगन गैयैबायदि खाना महरै थायोब्ला बेसेबां खस्थ' मोनगोन नों गावनो सम्पतियालाय मा आथिं आखाइ थासान्दि देहा थासान्दि खामायब्लानो दानो फैफिनगोन नाथाय बे नोंनि मेगनखौ गोथांखौनो गोथै बायदि खालामना दोननाया जोंहा गोरोन्थि जागोन नङा आयै आयै जोङो नोंनि मेगनखौ फोसाबगोन न'आव बारि बुरि गोबां दङ दंफां लाइफां गोबां दं मोसौ अमा बोरमा गोबां दं हा हु गोबां दं हाफोरखौ बिगानैसो फाननानै मोसौ हालायनैसो फाननानै दंफां लाइफांखौ दसदालसो फाननानै फिसा हौवा सानै सानै थानानै बिमानि मेगनखौ फोसाबनायाव माथो हायै दङ जोंनि गोसोआवबो बेनो साननाय नाथाय आइया गावनो बादा होगासिनो नंगौ आयै नों बादा होदों नों मानो आयै हा हु फाननानै आंनि बेमार नायनायखौ आं हास्थायाखै आयै दिनैनि खोथाखौल' साननानै नों बाथ्राखौ दा बुं थांनानै थासान्दि गोबां दिनफोर दङ गोबां मासफोर दं गोबां बोसोरफोर दं बै बोसोरफोराव गासै समावबो जे आं नोंजों थाफाबाय थानो हागोन बेथ' नङा आरो मिथिखागौ नोंनि फिसाला सानैयाथ' न'आवनो थाखाया बिसोरखौथ' आसा दा खालामखा आरो दाथ' नै इसेयाबो नोंजों फैनानै थाफैनो हानाय अबस्था नंला बेहाबो न'खर जाबाय आरो दैजियाबोथ' मालाय दायो न'आवनो गैया मालाय बिमाया बहाबा साइड खालामनानै दोनदों जोंनि बे न'खराव थायोब्ला गाज्रि जायो ना दैजि न'आव गैया गैया मालाय बिमाया बहाबा दोनहैबाय आं मोनथियालासे खोनादों आयै जोमैयाथ' नोंखौ फुसिग्रा मानसि नंखाया जोमैया माबायदि नोंनो मिथिखागौ नोंखौ फुसिगोन होनोब्ला नायगोन होनोब्ला दा आंल'सो मालाबा आंहाबो ओरैबायदि सम जानानै फैगोन न'आवनो सानसे थानो मोनै अब्ला बै समाव जुदि नों खिनो ओंखारो हासुनो ओंखारो नों बिसिनायाव थांना उन्दुहैनो नागिरो बा न' सिंनिफ्राय दसे दंफां साइख्लुमाव जिरायफैनो सानो नों मालाबा दै गांगोन अब्ला बै समाव नोंखौ सोर आलपसं खालामगोन आयै जुदि नोंनि मेगन थायनै गैयाब्ला खोमा देंगि जाथों थेवबो मेगना गुनु थाथों आयै नों बेबायदि मेगन खानियै थानानै संसारखौ बोरै बारहोनो आयै थाखा फैसा देरसिन नङा जों नोंखौ फाहामगोन दे बेहामजो नोंसोरनि साननायानो जाथोंसै नोंसोर जुदि आंनि मोजांनि थाखायनो सानबायब्ला बेयावथ' आंहा बुंनो जेबो खोथा गैया बेहामजो आबै इसाखौ खबर लादों ना लाया आबै इसाखौसो मोथो मोथो गोसो खांगारबाय थादों आं फिसायबो गैया बिथिं आखाइयावबा थाखा फैसा दं ना गैयामोन न'खर दैदेननो न'खर सलायनो माबोरै दङ फिसौआ खबर लादों ना नोंसोरो बिहामजो बहा खबर लानो मोननो आयै नोंनि बेमारानोथ' जों गासैबो खाराव मारावमोन औ बिफा फिसौआ माबोरै दङ इसा फिसाजोआ माबोरै सोलिनानै दं संसारखौ नों थां दाहोनो थांनानै एसे खबर लानानै फैलाय खबरखौनो लानाय जायाखै फिसाखौ माबोरैबा दं जागोन दे आं थांनिर' आयै बिदिब्ला नों बेयावनो जिरायनानै था ओंखारनो नाङा गोलैगोन आरो माबा मोनसे नांगौब्ला आंखौ गाबज्रिहरब्लानो जाबाय
ไอ้จะมายมาดิจิคุณต้องบุหะบ้านโดนหัวไปบ้าไรเอ๋โดนหัวไปทั่วรังเลยเจริญเลยเจริญบิดพระอาโน่นมันจะคิดท่าคันทันเนอะจะมายนักสกลาไปดิทันเนอะนักพิศาจเขาไปดิไปดิใจจะทันหัวไปไทยนะดินบัตรพระอรินการสิบไปดิสกลามันจิคุณต้องกษัตริย์มาเนอะโดนหัวคือบุหะโดนหัวคือพิศาจเขาต้องพันหัวไปเสื่อหังบิดปัดขลามนั่นไงกิดงังถากาพิศาจเส้นนางกูซาเดิมบิดนี่ใครเนอะพันหัวกระเบียงจำบ้าอัดวะพิศาจเขาคิดสิบพันหัวเลยมาเลยเลิกกับผู้ร่วมดูใบเบรให้เดิมมาสมุนเซนี่ท่าเคยมาสมุนเซนี่วันเอาสุพยินเอมาเลยดูใบเบรนเท่าเดิมนู่นนี่หนึ่งซาซ่าดูใบเอาใช่เธอบุญอะไรขันเชิดบุญไหนนุ่งอับรักทุ่มมันพังไปมันยังด่าเนื้อให้ดียังกูเลยบุญไหนโยนกับมาเธอเมื่อสังคตาบุญเดินเงินหนึ่งเลยเดย์เนยขึ้นอาส่งอังมาบ้าให้ดอกคุณอาเบปารีจานึงอะไรเดิมมันมาเบปารีมาบ้าให้อาจิกาลีมาเธอดอกคุณอาเบปารีเพราะซาผิดซาเหมือนเนื้อบินในแค่นางบุดอกคุณอาเบปารีคุณจะจานึงอะไรเดิมนุ่งดอกคุณอาเบปารีจากันน้ามันจีเบปารีจากันซีไปดิส่งชลุงนี่ก็เสือหัวดูสิกยับแล้วเนอะเฟซบุ๊กเอาไฮเฮลโลวัตชับออสเตรเลียสเดินไหนมาในหนึ่งนี่อาคุลเก้าอาเรนงดูคนนั้นไปปารีสเนอะดูคนนั้นไปปารีสเนอะมาในหนึ่งเก้าคนนี้ไปปารีคลัมในเชื้อซากันมาบุ้งคนนึงอังเก้าคุซึ่งไปปารีคลัมกันเอ็ดทุกรับบีไปดิบุ้งไปหนึ่งอังคูนายไปท่าหนึ่งอังคูซีไปดิอินชาคลัมดึงนายไปท่าอังดูคนนั้นไปปารีสานันในเชื้อกัทกันอาร์คนาส่งนั่งกูจีนีซีไปดิคือทับบุ้งดูน่าหนึ่งเนอะอันนี้ดูคนนั้นไปปารีคลัมในท่าคาพิซากูท้าชิบุตังในเขียบบังดอกคุณอาเปิดขลังนั่นนึงดอกท่าพังกระหัวพระนกสิบฮาร์สักจะซื้ออันนั้นเลยฮาร์สักคุณอะไรเลยนึงมาไปดีดอกคุณอาไปกันนึงเลยอังคือฮาร์สักอะไรเลยนึงหันดูบิสระนายไปท่าดอกคุณอาเปิดใจนั่นสักกันนังมาซาดึงหายใจไหมสรังสิไปเลยไปอังมันจะขึ้นท่าขึ้นท่านะมาขึ้นท่าขึ้นท่ากูโตอังบุญนึงนึกขึ้นท่านะท่าเกิดมันเชลานานี่พี่ดึงอังเนี่ยมือสังสินอันนี้กูขึ้นอาส่งเนี่ยสรังสินู้ดทานานี่เลยมาที่ขลังนั่นนะเออดีนะสันพาสันพาโมเบลสุดท้ายไปทานในใจอยู่ขามันได้มาในเกี่ยวเนอะบินในแค่นั้นเออดอกคุณอาเปปาริซานิสัยจะเหตุจะนี่กามีอาจะบุรีกิดีบอรุกามีการนายจำนายก็บังนั่งกันไม่ได้เหมือนเดิมอ่ะบินในแค่นี้ดอกคุณอาบลาวส์พาลีอารอนนายใบดีบอรุพรีดรีสปุรกูอังพันเนอร์นั่นเองซาเซเปปาริซานิสันสันเดิมอ่ะเดินนะเมื่อซาสักนักอาชีพสักหน่อยขลังเนอะฮับลาทัวเมาเนอะฮับลาทัวเมื่อจังนาไทยด้านอกของเราบีมารียาเนี่ยคนนี้สั่งเซอร์ไรส์มีทักเกอร์กลิ่นน่าทานไปดีซะบ่อยฮะสุดจะมั้ยไอ้นี่เมกอนานูมาร์ลานะดานุ่งดอกคุณอาเบปารีขลามือบลานุ่งทุ่นโอทาร์เรซ่าขันยันนุ่งอ่ะอารุอังบุตรบีจิ้งบีจิ้งทับเบปทานไอ้ใจเยอะขามันีดามันีหุ่นเซนัยขามันีดามันีเมาไนดาไอ้นุ่งทุ่นสั่งเซมันจิโกน่าขัดทาร์เกินดานุ่งบีจิ้งเบปาร์ขลามกันอังบีจิ้งทาร์เกินโอปลาไอ้คุ้มเซนัยเนอะบีนี่ใครเนอะนุ่งสั่งเนี่ยบุกเกอร์เซนุ่งอ่ะเมาหนังานานี่บุ้งอ่ะเมาหน้าทายไอ้นี่เป็นมารคุพะทำนานี่ลากระเนื้อหนามะบีนี่อุนเอาเมาเด้อมาน้องมารคุอะไรบีดีบลัสเซอร์เอาสิอายาทับินะที่ชิกันนะมาบุ้งไม่ซักคือเปล่าบีจงไรเลยไหนนี่ครีไรเลยยันเมื่อซักซักชิกันงอายาเมกอนขันนี่จะไปหำทับไปบีคือว่าไงบาร์ซีรีซีรีบุทักมาหน้าหาซิกันบุทารีนี่สิกังเอาเนอะไอ้นี่เอามันเบรเอลัยสิทานายคือเดี๋ยวเรานานี่ลานะฮัสซิกันเจ้าเบทุเมกอนคือนั่นหนูลาบลาเอลัยสิกากุสาวไอ้นี่อาใครก็ทุยย์ทุยย์อังนัสไคน์เฮนานี่ลานะสิบีนี่อุนเอาเด็กฮัจัยเฮสอร์ซาขลามันงกาสิคุบุ้งมือสังอินิขลามุมาเอลัยสิโลโนนี่กาสัยฮาวุนีดอนสมปตินิกากอสปราวะไอ้นี่อาใครก็ทุยย์ทุยย์อังนึกไซน์เฮ่เฮ่จำเนื้อใส่เซนไอที่ขังในนี่อุนเอาบุ้งเนื้อหาสิ่งที่ไอ้เนี่ยก็สิ่งสมบูรณ์ก็เนยอังนี่น่ะโมลีน่ะเฮ่ใบยันนี่กากุสก็ดินที่น่ะเฮ่สิ่งอบลาอังมันจับสิ่งเฮ่สอร์นึกซ่าขลามือมือจังคุณนึกขลามือไอ้คุณนึกเมื่อคุณขันนี่เฮ่กูดูนึกมาเนื้อขลามาเคยกูบังเล็ดชื่อซาบอบไปอะเด้อก็สิบขามันยาซาขังในนี่อุนเอาไอ้คุณเด็กอะไรซึ่งบรอนายกินให้เนี่ยนั่งสิกันกาเซ่เล็กขาเล็กขี้ปลาคือไอ้เนื้อรู้มั้วนางางเนี่ยบีบีคู่พอไรยังบีไปที่สุดการศึกษาเราการดูนางเล็กขาที่กันนางางเนื้อฮารีจ้าผมนู่นนี่บีพอไรเนี่ยเล็กขาคู่พอไรกว่าเล็กขาคู่มานางไม่ได้การคือดาวลาไปคือบีไปที่ไซส์เกียร์ไบส์เกียร์ศึกษาเราพอไรยังเออพอไรยังอังพอไรกันอังกฤษมีเดียมอสดูขาดนางกูอังกฤษมีเดียมอสพอไรกันนางเนื้อมาไปที่ศึกษาเราพอไรยังบีไปที่พอไรศึกษาเรานู่นนี่นุ่มแพ้เรียนเลยเพื่อนครับนะเพื่อนนะเนยหนึ่งคืออังกฤษไม่เดี๋ยวมาสื่อให้กันมูร์คออ่ะ
นคุณเมียมาหันเดิมถ้าข้าพิชาจับละอันเก่านั่นก็สุริขากันนานเองแต่เดี๋ยวนึกพอไรถูกคือถ้าพวกนี้คือผู้เสียนะมาแต่กูยับล่างนึกมาซึ่งพอไรชนะกูสักคือจอดที่เหลือแค่คนเผยน้องอับล่างนึงคือถ้าข้าพิชากูยับล่างพอไรชนะหายล่างคุณมาหนึ่งครั้งอ่ะ